아이고, 잘 먹어. 똥똥대비, 까불이, 삼색이 형태 많이 먹어. 왜 먹는데 그러냐, 새끼야. 우리 전박이, 아가들 많이 먹어. 왜 배색이는 먹지도 않고. 왜 똥똥대비를 먹다 봐라. 왜 먹다가 봐라. 전박이, 이쁜이. 전박이는 저기 까다로워서 딸이 챙겨야 돼. 저 배색이는 왜 밥을 안 먹니? 전박아, 맘마 많이 먹어. 아이고, 녀석들아. 많이 먹어. 이렇게 곧바로 Peach, 신박이 다 없어졌다. 인사드리지도 바보는 줄 아냐 즉시,